안녕하세요, 기자 NC입니다. 오늘은 에크의 시험을 모두 마친 에크들과의 인터뷰가 있겠습니다. 에크의 시험은 모두 어땠나요? 안녕하세요. 에크의 시험 본 이하트입니다. 에크의 시험 정말 만만치 않군요. 저처럼 너무 핑크핑크하고 양도 너무 많고 느낌도 너무 심각하게 주면 안 된다네요. 에크의 시험 준비하는데 정말 힘들었죠. 근데 불통이라니 이거 정말 너무해요. 여기 심사위원들 정말 어이없네요. 다음은 심사위원들을 모두 인터뷰해보도록 하겠습니다. 여기서 시험을 본 에크들은 모두 심사위원들이 어이없다고 생각하는데 심사위원 여러분들은 어떻게 생각하십니까? 아니 왜 저희가 어이가 없습니까? 우리가 해야 할 일을 했을 뿐인데 자신의 생각을 얘기하는 게 심사위원의 일이 아니겠습니까? 참나 어이가 없네. 심사위원의 생각은 이러하였습니다. 자, 이제 통과 내과의 관점을 보겠습니다. 저의 심사위원들 너무 좋죠. 통과도 시켜주시고 그리고 과찬까지 정말 심사위원들 욕하는 애들은 정말로 이해가 안 가다니까요. 네, 통과한 에크들의 관점은 모두 이러하였습니다. 잘 들으셨죠? 자, 이제 이것에 대한 심사위원들의 생각을 모두 모아보았습니다. 그럼 한번 들어보시죠. 이래야지, 반응이 이래야지. 거봐요, 저희가 잘못되고 하나도 없다니까요. 이렇게 저희를 좋아하는 애끼도 얼마나 많은데요. 이렇게 여러가지 생각들로 에크 시험을 봐야 되느냐 마느냐가 문제입니다. 여러분들의 생각은 어떤가요? 댓글로 남겨주세요.